ওই দেখো, মাত্র দুই পাঞ্জাবি লইছে। তাইর খিয়াল অইলো খালি যাইতো আর আইতো। দুইটা দিন থাকি না কেনে গিয়া আইনো। ইতার লগে নাই লগ। এরে, হুনরায় নি? কিতা কও? রেডি নি তুমি? অয় রেডি। তুমি খালি দুই দিন বাদে বাদে কও যাইতা। গিয়া কিতা কথা, বেটা বেমারি বেটা। বেমারির লাগি তো যাইতাম। আমরা তো যাইতাম না, তে আর কে যাইতো? বেটার আর আছে নি কুনুগু? গিয়া দেখি তো, গেলাগি নি না রইলা। ইয়ে করো, আমারে তুরা ফান দেও। তুরা গুয়া দেও। আর যে তাল কররায়, বিকাল করিলিবা এনো। ওই নে। দেও, দেও। সুপারিও খাওয়া লাগে। আমাকে জানা নি। চুন লাগবো নি? না, একলা এক বেটা। লাগতো না নি আর কিচ্ছু? জর্দা লাগবো নি? না, ইয়ে করো, ইয়ে করো। না, একদম হাই। যে হাল হাঁটছো। তে কিতা করতাম তে? হাসতাম না নি তে? বুড়া বেটার বউ। বাপর বাড়ি যাইতা। বুড়া বেটার বউ, বউ কিচ্ছু নাই গো। আমার কিতা বয়স অইছে নি বলা? জর্দা ঢেললে মনে করো ফুরি বাতি দিলে এরম। আচ্ছা, বারো, বারো। তখন দেন, তখন দেন তো। তো, তো। বারো, বারো, বারো। তো, ধরো, বের করো। তারপরে কর। কটা দিন অপেক্ষা করো। আইলাম, এক সপ্তাহ বেশি নাই। নাও, বারো। দেরি অই গেল। ও তো রে, ফুটকি কান তুই জাগলা নানি করো। হ্যাঁ? কাপড় চোপড় আচ্ছা, কথা, আচ্ছা। বাবা, লইলে তো, লইলে তো। আচ্ছা, ওটা করছেন। শুকাই মুলে নিয়া। কাপড় গন্ধ করবো না, এটা কিতা অবস্থা? ও, কাপড় গন্ধ করবো, জানি। আন্দু। মানে, এগুন কিতা? কাপড় নষ্ট হবে, শুকনো। আচ্ছা, তুমি না, ভাবিরে কই দেবো। ও ভাবি, ভাবিরে গো, আমরা ফুটকি কিন্তু একটু বিকালে রেখো বলি, তুই রাখো আমরা করখানো। জোরে। আল্লাহ জানে, তুই জানি, আটো, আটো, দেরি হয়ে যাচ্ছে। চলো। আও, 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 আও। তাড়াতাড়ি যাও। আও, বুঝছো? সব তো খালি দেরি করো কেনে? হ্যাঁ? কিতা অইছে? ই কিতা করো? খালি ঘরে ঘরে থাকো, হ্যাঁ? বেটিন বাপর বাড়ি যাইবার লাগি পাগল। আর তুমার ইতা নাই। খালি খট্টানো, খালি খট্টানো। ওই, দুই দিন বাদে বাদে খালি যাইতা। আমার বাপ বেটা বেমারি আজারি একলা। এরপরে মাইনষে দেখিয়া খালি কিতা কইবো? শরম। শরম? তুমার শরম, আমার শরম করে না নি? কিন্তু খালি তো শরম তুকাইলে অইতো নায়, হ্যাঁ? বেমারি বেটা, আখতা কুন সময় কেন পড়িয়া মরিয়া বই থাকবা, হ্যাঁ? আমরা ছাড়া আর কেউ আছে নি বেটারে দেখরা? ও, তুমি তো চাও আমার আব্বা মরি যাইতা। মরি গেলে এখন কার মরার খবর পৌঁছাইতে সময় লাগে নি? এখন যে যুগ পড়ছে, মোবাইলে ফোন করি জানানি যাইবো। ওই দেখো, কত আকল তান, হ্যাঁ? মরলে বেটা ফোন দিবা নে, কইবা নে, "আমার ফুড়ি কই গো, ও দামান কই বেটা, আমি মরি গেছি।" গবে আকল, মরিয়া কিতা ফোন দেওয়া যাইবো নি? আমি বুঝরাম, বুঝিও আমি ইয়ে করছি। ও যাইরাম, বেটার গেছে, বেটারে দেখাত। হ্যাঁ, আও, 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 আর দেরি করিও না। কত দেরি অইছে এমনিও। চলো। আচ্ছা রে, তুমি খালি আগে সানি লাল রাখো, কিতা লাগিছে না? আতুর লাখান ওলা ওলা করি বই থাকি। তারে সানি লামা না, ওলা সুন্দর করি। ওই, হয়। আও, আও, আও। এ বন্ধু, এটা গান গাইছে, মনের সুখে এটা গান। ও, গান গাও। বিরহর না ওটা গান? না, দুঃখর গান, দুঃখ। না বেটা, আমার শেফালিরে লইয়া এটা গান গাইছে। আও, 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 আও। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভাইসাব, ভালা নি? ভালা। ভাইসাব, কি রে বা? তো ভাইসাব, ই কিতা আপনার ভাতিজি নি? দূর বেটা, দেখরে না নি, ভাতিজি লাখান লাগে। মাশাআল্লাহ, মাশাআল্লাহ। ভাতিজি তো পুরা শিয়ান অই গেছে। ওই, ওই, তোর ভাতিজি। এই, আমারে ভাই ডাকলে, আর তানরে দিকে আবার ভাতিজি কস। কিতা বিষয়, হ্যাঁ? ভাই, ই ভাতিজি না তে কে? আমরারে পরিচয় দিলা নি তে। লাগের তো ভাতিজির লাখান, এর লাগি তো কইলাম। হয়, হয়। চিনছো না নি তানরে? ওই যে ফাটা মামু, তাইন অইলা তান ফুড়ি, আর আমার অইলা গিয়া, কও না কেনে, কও। দেখো চাইন তানর কাণ্ড, তুমি কইতে শরম করের নি, ই সময় তো আর বুঝছো না, বেশ কম। ওই, কইরাম, বেশ কম কিতা? কই কতক্ষণ বেশ কম? 2-4 না 8-10 বছর বেশ কম অইবো। আচ্ছা, ইটা কুনু বিষয় নায়, বিয়া শাদি তে লাগে না। আর তাইন অইলা গিয়া আমার হউরর ফুড়ি। আমি বিয়া করছি তানরে কি আমার বউ। তোমরা তো দাদি কিতা করতায়, হ্যাঁ? কিতা করতায় তো দাদি? আর খালি তান বায় চাইরে কেনে? এই, এই, আমার বায় চাস না কেনে? আমার বায় চাই আমার, তুই আমার বায় চাই আমার। আর ইলা মানষর বউবিনির বাদে ইলা চাইও না, ইতা পারে না বেটায়। এই, এই, ইবায় চাও, ইবায় চাও, ইবায় চাও। আর তুমি কিতা, ইবায় চাও, আও, আও। ভাইসাব, ও তো আরো শেফও বললাম। আচ্ছা, আও, দেখি আমরা, ইনো বই থাকি। আটা নমুনা দে। ইয়া মালিক বন্ধু, লাগে পুরা করে কাঁচা শসা। হ্যাঁ? হ্যাঁ, ঠিক আছে। বুড়া বেটায়, পাটা মামু কিতা, আমরা দিলাইছে বুড়া এগুটাইন, টেরাও। টেরা আমরা এগুটাইন দিলাইছে। না বুঝা দিলাইছে, পাটা। ও বেটা, কাঁচা শসা যার। আমরার কপালো তো বেটা, ওই যে বুড়া লাউ কদু, ওতে একটাও নাই। খালি আস্তা জীবন ও শিফা আর ও সুফিয়া, ওতার লগে ফোনো মাতলাম। আমরার কপালো ফুটা, ফুটা লাউ এটাও মিলের না, বুড়া কদু। আর দেখইন নি, বুড়া লাউয়ে কাঁচা শসা। না, তুমিও ট্রাই করো, তুমিও পাইবা, হ্যাঁ? বন্ধু, অনো একটু যাতাযাতি করাই লাগবো। তো দেখো, নম্বর আমার কালেকশন করতে পারো। অনো, অনো মাতিস না তুই, ইটা সিস্টেমে করা লাগবো। অনো, হ্যাঁ, ঠিক আছে। ওর লগে পাটা মামুর, পাটা মামুর তো কুনুগু নাই। নাই, আওলাদ নাই। সুযোগে পাটা মামুর লগে সৎ ব্যবহার। বুঝছস নি? ইগু সিধা বিধা আছে, টেরা। হয়, ফটাই যাইবো, বল। উঠাইলু। বুঝছস নি? চল আমার লগে চল। আজকে একবার বার কর। কুন বালা ফোন দিলাম, ও জয়নাল এগুরে কইলো আইতো, দেখরায় নি বা। ইতায় ও কথাবার্তা কুন্তা হুনইন না। একগেরে বাজু না। বুড়া দুরা মানো বে এখনো। মানো, এমরা গুইন কথা হুনইন না। ওই দেখো তুমরা, কইতো নে বেটি, ওই দেখছো নি বা। এ সালাম লাগতো না, সালাম লাগতো না, একদম মাই, এই সালাম লাগতো না, এই, এই। লাগতো না রে বাবা। আব্বা আছইন, আব্বা আছইন, মরছইন না। মনে কইছি না নি? পাইমু, আব্বারে গিয়া পাইমু। তা অইবে কন্যা সর কন্যা সে মরি যিতাম বুলে। আর মরি যিতাম আমি, আর তুই অইতে আমার সম্পত্তির মালিক। মরতাম উঠতাম নায় রে মুন্না। আছি, আছি। আর বাদ বাকি তুমরার দোয়ায় চলরাম আর কি কুনু রকম। ঠেলি টুলি দোয়া কইরো, দোয়া কইরো আমার লাগি। তুমরা বালা আছো তো, বাড়ির সকল বালা আছইন তো? অয় আব্বা, বালা আছি। তুমি বালা আছো নি? জি, বালা না নি আব্বা? আর বালা না অইলে তাইন আর আমি আইলাম কিলা দেখাত আপনারে? তাইন তো আব্বা আইতা চাইন না, জোর করিয়া লইয়া আইছি। কইন খালি 2 দিন বাদে, 2 দিন বইল কিলা আব্বা? পুরা 1 মাস অইগেছে আব্বা, 1 মাস বাদে আইলাম না নি? তাইন খালি কইন 2 দিন বাদে বাদে। ওই রে মনা, আইতায় না নি বেটা, তুমি তো আইতায়। তুমি তো আমার মাসিক দামান, বুঝছো নি? তুমি আইতায় না তে কে আইতো রে মনা? ইয়া যাও, ঘরে দি যাও, গিয়া বও গি যাও। যাও ঘরো যাও, যাও, নাস্তা উস্তা করো। যা বেটি যা, বেটারে লইয়া ঘরো যা। আব্বা আছি, তুমি যাও, তুমি যাও। চা দেও গিয়া যাও, আমারে আব্বারে চা দেও, আমি এনো বইয়া থাকি, যাও, যাও। এ যা, যা রে মনা যা। বই যা বেটা, বই যা রে মনা যা, বই যা। ইতা অনকু যা অত বেশি মানইন উনইন না। আর মানতেও যে তোর, তুই তো আমার বাগনা, বাগনা তো নইজর দামান। তোর মার বিয়ার কালেও আমি বেশি বড় নাই বে রে, কত বড় বে কইতা মনে কয়। ও অতখান উচ্চ, বেশি বড় উড়ো নাই আমি। ও ভাই আব্বা, আম্মায়ও কইছইন, আম্মা থাকতে কইছইন যে আপনে আর আমি একলগে বুলে খেলাইতাম উলাইতাম। ওই, ওই। বেশি বেশ কম আছলাম না। ওই, ওই, বেশি বড় উড়ো নাই তা। আর অখন ওই দেখউক্কা, নিয়তির কি পরিহাস। আর আপনে অনে যাইরা গি, যাইরা গি। ওই রে মনা, বেমার আজারে তো যার, ঠিক আছে, বেমার আজারে যার। আর বাঁচতাম তো তুমরা সকলে দোয়া করতায়, আশা করছি তো বাঁচতাম। কত আশা ভরসা রইছে রে বা, ইতা মাতিয়া লাভ নাই। কিতা চিন্তা করইন আব্বা? না রে মনা, চিন্তা কুন্তা নাই রে মনা। তো থাকো বেটা, আইজকু আইছো রে মনা, থাকো। ওই আব্বা, থাকতাম তো কই থাকমু, বেশি থাকতাম পারতাম না, আপনার ফুড়িয়ে তো চাইন নাইন থাকতা। তান শরম করে, শরম করে, মাইনষে বুলে কিতা কইবো। আর আমি তো আব্বা আপনার চিন্তাও করি, কই আতা যাইবা কি কুনদিন, বুঝছইন নি, অতা চিন্তা, তবে বেশি থাকতাম পারতাম না আব্বা। চাই, এক সপ্তাহ চেষ্টা করমু থাকার, বুঝছইন নি? ও থাকো রে বা, আইছো যেদিন পারো থাকো, আর দোয়া করো আল্লায় হায়াতি দিতা। বাঁচতাম দুনিয়াত বাঁচতাম, বুঝছো নি? ওই যে তুমার হরিও নাই, তুমার মামি, তুমার মামির কথা কইরাম, মামিও হরিও। তাইনও নাই দুনিয়াত, কিলা দিন কাটাইরাম আমি না জানি রে বা, কত কষ্টে আছি। ও মামা, মামির কথা মনো করিয়া আবার তুমি আমারে কান্দাইলা। যে মায়া করতা। মামিয়ে তো আমারে দামান মনো করতা না মামা, মনো করতা তান ফুয়া মামা। আচ্ছা মামা, বউক্কা আপনে, মামা কইলি, আপনে তো আমার হউর নানি। আচ্ছা, অসুবিধা নাই রে বা, তুমি যেতা চাও ডাকিলিও। যাই নাকি আব্বা ঘরো? ওতে যাও, যাও রে মনা, তুমি ঘরো যাও, গিয়া বউগি যাও, বউগি যাও। খন্নাসর খন্নাস, খন্নাসর খন্নাস, আস্তা গাঁওর মাইনষে খালি জিকাইন আমারে। কইন ইগু প্রতি মাসো একবার আয় কেনে বা, প্রতি মাসো একবার আয় কেনে? আর আমারে জিতা মারিলা রে, আমার সম্পত্তির মালিক অইতো, আমার সম্পত্তির মালিক অইতো। আমার কত আশা ভরসা রইছে, বিয়া এখান করতাম, মনে মনে চিন্তা ভাবনা কররাম। আমার ঘর চলের না, নিজে চলতাম পাররাম না। খন্নাসর খন্নাস আইয়া জিতা মারিলার আমারে। খন্নাসর খন্নাস, খন্নাসর খন্নাস, দেখি দেখিয়া যাইতাম নি ঘরো না কিতা করতাম, যাই দে, দেখি দে কিতা করের, কিতা করের, দেখি দে, যাই দে। ওই বা ফাটা ভাই, বাড়িত আছো নি রে বো? ও ফাটা ভাই, কই রে বো? এ জয়নাল নি বে? কই রে ভাই? এ জয়নাল, ওই দেখো, তোরে খালি খবর করি, তুই কই তোরে? আইজ মনে কর 2 দিন ধরি খালি কলও মাররাম, কল দেওয়াইরাম, ইয়ে করো, ও চেয়ার ওখান আনো, অনো আনো না, আনো না, ও না। অনো বো, অনো বো। তোরে আইজ 2 দিন ধরি আমি খবর কররাম, তুই তো আমার গুরুত্ব দিলে না আমার কথারে। ঘটনা অইছে গিয়া ভাইসাব, গাঁওর মুরব্বি অত ডেকে গেছি। আপনে ডাকরা, হেইন ডাকরা, হেইন ডাকরা। অখন কউক্কা চাইন ভাইসাব, কিতার লাগি আপনে আমারে খবর খান্তা করছইন? হুন রে বা জয়নাল, তোরে কিতার লাগি ডাকরাম আমি, তুই তো অইখান অইয়া বুঝতি। আমি এই যে নে, তুই যে ওই যে মেহেন্দি ভাইর লগে যে বিষয়টা আমরার রইছে আটকাইল, ওটা তার সমাধান করিলা রে বা। আমি কুনবালা আখতা আছাও মরি উরি যিমু, আর এই যে চাইর ভাই ঋণে ফিনে ছিতরাইছি, বউত টেকা মাইনষে আমার গেছে ঋণ পাইতো। বাদ বাকি যেগুনতা রইছে মেহেন্দি ভাইর গেছে, ওগুনতা লইয়া দিলে, আর ওখান থাকো বেচারা গিলা লেখিয়া নিতো নাইতা, ওটার রেজিস্টারি বেরিস্টারি ওটার ব্যবস্থা করতো। আর তুই কষ্ট কর রে, তোর কষ্ট অনুযায়ী ফল পাইবে নে, তোরে ভাই একটা খুশি করমু নে। ও বা ফাটা ভাই, ই বিষয় নিয়া তুমি চিন্তা উন্তা করিও না, বুঝছো নি? আমি মাতছি, গতকালকেও মাতছি। দুই একর ভিতরে রেজিস্টারি অফিসো গিয়া ইগুলা ঠিক করমু নে। আর অউ যে আমারে কইছইন দিতা, খুশি করতা, ইতার লাগি আটকিতা নায়। ও বা ফাটা ভাই, তে অখন যাইগি আমি। আচ্ছা, তে যা, তে যা রে ভাই, যা, যা। তুইও দেখ, তোর টান আছে, তোর মনো আছে রে বা, গুরুত্ব দিছে ওটা। সব মানুষ এক লাগান নায় রে বা, ঠিক আছে? ও জয়নাল গুতারে পাইলাম আমি গাঁওর মাঝে, খুব হিসাবি এগু মানুষ, খুব হিসাবি এগু মানুষ। কিতা খবর? আজকাল যাত্রা খুব সুন্দর সুন্দর লাগের, পাঞ্জাবি পিন্দা আইলে। ওই বেটা। কি রে? আইছত নি তুই? ও তো ও বেটা, ও আইছো নি, বো। বার যাইরাম তার অত সময় ধরি। নাটার নাটা, আস না কেনে? এ বন্ধু। এবারে রেডি উডি আইতাম, ওই আইতাম না নি, তোমরা তো। ও মাই গো। দিও সাবে তো যে সুন্দর শার্ট লাগাইছো, আমি জানি তুমি তাইন আমারে যে কইন মারি দিবায়, কইন মারিয়া রাখবায়। এর লাগিও তো আমি পাঞ্জাবি পাঞ্জাবি লাগাই আইছি। আমি জানি বুশরার চয়েস কিন্তু আমার অইবো। বুশরার বুঝছো নি? চয়েস। অয়। আচ্ছা, যাই হোক, তোমরা তো যাইতায় যেখানো, অখন তো আমারে একটু বুঝাই কও, বুশরা কে? বুশরা কার ফুড়ি? তুমি জানো না নি? এ না। বুঝলে, ফাটা মামু। ফাটা মামু? তান ফুড়ি। এ, ইগু তো বিয়া অই গেছে বে। অয়, বিয়া অই গেছে। বিয়া অইলে তো কিতা অইলো বেটা? তোমরা ইগু বিয়াতা ফুড়ি ওগুর লগে তোমরা বিয়া করতা না। তো না থাকে বিয়াতা। তার বাবে বুঝা যার না নি, এ কুদরতুল্লাহ মসজিদর ইমাম। যা, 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 হর, হর। বন্ধু, আমরা আছি শুরু থেকে, আমরা শেষ দেখে ছাড়বো। কিতা আর করবো? তুমিও তো বন্ধুত্বর পরিচয় দিলা না একটা। বন্ধু আশা করছে, আচ্ছা, বিয়ার জিনিস বন্ধু বালা পায়। তুমি লগে আইতা না। আচ্ছা, দোস্ত, তুই আমার কথা। যে, অখন তো তোর বয়স কত? আমার বয়স কত? তার বয়স কত? এই এক বয়সী আমরা। বয়স তো এখনো বিয়া শাদিও করছি না। এর মাঝে দেখা যায় অখন আমরা যদি বিয়া করতাম, তে আমি তো এটা করতাম। এ বেটা, হুন। বিয়াটা কিছু করতাম। তোর ডায়লগ কমাই আমার। আমার হাদিস সম্পর্কে জানোস নি কিছু? আল্লায়ও কইছইন, ভার্জিন মহিলারে বিয়া করা, এখন বিবাহিত মহিলারে বিয়া করা। হাদিস মারার অখন। হুন, তোর হাদিস তো আমি নাই, বুঝছস নি? অখন তুই হাদিস তোর লগে লগ ধইরা, অখন তুই বিয়াতা বেটি অকল আর বেটার বন্ধু, তুই আমার লগে গেছত নি? অয়, আত মার। এই, যাও। উঠ, উঠ। আমি যাইরাম গি। উঠ, তোর উঠ, আমরা যাই গি, ওর এগুলো কোনো মাতার দরকার নাই। আমি যাই। আয় বন্ধু, আমরা যাই। বুঝলো তোর লম্বা মাথার কেশ। আয়, আয় বে, আয়, দূর আয়। যাই, যাই, তুই তো রাখবি না। এ বেটা সাহস রাখ। বাটা মামু করে দিবা। টানিস না, টানিস না। ও বাটা মামু। এই, কুকুর রে। এই, কিতা রে? এই, তুমরা কিতা, কিতা লাগিয়া আইছো? চিল্লাইরায় কিতা, বুঝছি না। ও মামু, হুনলাম বা আপনার শরীর বুলে খারাপ। আরে বন্ধু। কে কইলো আমার শরীর খারাপ? শরীর খারাপ তে আমি আইলাম কিলা বার অইয়া? ওই আপনে ভালা আছইন নি মামু? ওই ভালা আছি, কও, কিতা কও? না মামু, কই হুনলাম আপনার বুলে শরীর খারাপ। এর লাগি কইতে একটু দেখি মামুরে। আর অউ খিয়ালে আইলাম আর কি, বুঝছইন নি? আইছত আমারে দেখাত, বুঝছি, আমি বেমার নায়, ভালা আছি। তে আমারে দেখাত আইছত তে ইবা, ইবা এমনে বুলকি মারস কিতার লাগি, কিতা অইছে তুমরা দুইওগুর? না, ঘরো খুব সুন্দর রং দিছো, অউ রং দেখা যায়, দেখরাম আর কি, খুব সুন্দর লাগে। রং যুদি দেখতে, তে রং অবায় দেখার লাগে নি, রং ইবায় নাই নি, অবায়দি রং অক নাই দেখস না কেনে? ইবায় এমনে এমনে ই বুলকি মারস কেনে, কিতা তুমরা দুইওগুর সমস্যা কিতা রে কও চাই? কিতা বিষয় তুমরার? না মামু, হুনলাম বা বুসরা বুলে আইছে, বুঝছো নি? কইতে ওই মামরা বইনগু, তাইরে একবার দেখিয়া যাইতো। ওই কুচিল্লায় কই তুমিও বেমার, বুসরাও আইছে, হকলরে দেখিলাম আর কি একলগে মামু। তে মামু, আইও ঘরো যাই কিন্তু, বুসরাগুরে দেখিয়া আইমুনে। ওই ঘরো যাইতায় তুমি, তুমারে নিতাম ও আমার ঘরো। কন্যা চোর, কন্যা ছাগল, বুসরা আইছে তে তুমরার কিতা অইছে রে? তুমরা দেখতায় কিতার লাগি? আইছো না ফাটারে ধুকা দিতায়। চল, চল বে, ও ভাই, চল। যাও মে। কন্যা চোর, কন্যা চোর। কন্যা ইয়ার সময় নষ্ট কররা ইয়ারি। হুন রে বাবা, ওয়াদুদ, তোরে যে ডাকছি চাচায়। জি চাচা। তোরে ডাকার কারণ অইলো তুই বারো খানো যাস, জি। বারো জাতর মানুষর লগে চলত, পড়ালেখা করছত, কলেজো গেছত, তোর চিনা জানা আছে। জি। তুই বুঝবে ও বালা, আমার তো ই দুনিয়াত কেউ নাই জানত। ও এক জয়নাল গুতে আইয়া একটা মাঝে মাঝে দেখাশুনা করে। জি। আর এগু ফুরি আছলো, ফুরির এমরা ইগুরে বিয়াও দিয়া আমি আইজ রাস্তাত। ইগুর বিয়া গাইছে মই আনিলিছলাম কিছু টেকা, ওটাও লাভ। ইতা যে কয় সুদ, সুদ ইতা কইতেও পারে না, আরাম, আরাম, আল্লাহ মাফ করতা পারে। ও সুদ আনিলিছলাম কিছু টেকা, আইনে আইজ কিন্তু লাভ বাড়তে বাড়তে আমার বিটায়ও অয় না। বন্দেদি যে আছে, তুই কিয়ার না কই কিয়ার অন্য আরো তুরা বলন, ওক নাই বেচিয়া ও অয় না। আচ্ছা যাই হোক, আমার তো দুঃখ আর জাগা নাই রে বা, হুন, যতখান পারো সাহায্য কর, আমার লগখান তা থাক। অনে ওক নাই নৌ যে জয়নালে মাতিয়া, আর ও মেন্দি আছে না নি, মেন্দি ভাইর গেছে আমরা। বাটা ভাই নি? ওই, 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 দেখো মেন্দি ভাই কইতে আইছইন। আয়াত তো আছে, লন্ডন হিসাব দেখি, ওই, আমার ভাই আইছইন, দেখো। আচ্ছা, আচ্ছা। আরে ভাই। লন্ডন হিসাব বউকা, বউকা, ও মেন্দি ভাই, তোমার মাত মাততাম ওরে ও ভাই, ও মাতরাম। ওখান ও আজকে ওখান তারে বা আমি মেন্দি ভাইর গেছে বেচিলিছি। তুই আজ আমার লগখান তার থাক, ওখান তার জেলা ওই উলে, তুই দেখিয়া উকিয়া ভরিয়া উড়িয়া ওখান তার দিলাইতাম রে বাইকু, আমি কোন দিন মরি যিমু, ইতার ঋণ বিন লইয়া কইবারও যাইতাম না। ভাইসাব, আপনে চিন্তা করইন না জানো, আপনে চিন্তা করইন না জানো। না, না, চিন্তা নাই রে বা, জয়নাল, তোর মাতো ইয়ে মারছি রে বা, ও জিকা তোর ফেরেস্তায় দেখছে। আচ্ছা। বুঝছত নি? তুই আমারে যতখান সহযোগিতা করছত, আল্লায় তোরও ভালা করবো বে, তোরও ভালাই করবো। তোমার কিছু টেকা তো রইছে না রে ভাই, পাওনা? ওই, ওই, মেহেন্দি ভাই, কিছু পয়সা রইছে। দিলাইমুনে, তোমার তো অভাব। ওই, আমার ভাতিজা আছে, হে গনিয়া উনিয়া নিবনে, অসুবিধা নাই। ওই, ওই, কোনো অসুবিধা নাই। আচ্ছা। বিপদো আছো, ওগুনটা দিলাউকা। আর যখন পাঠা ভাই, ও তোমার পাওনা ওগুন নেওগি। আর রেজিস্ট্রারি করি কালকেও দিলাইবা না আজকে দিলাইবা? আজকে দিলাইমু রে বনা, দিলাইমু, ধর রে বা, তুই এগুন গনিয়া দে। আজকে যাইমুগি। অখনউ যাইমুগি নে, লন্ডন হিসাব যখন আইছইন, বাক্কা ও, আমার ভাই কিন্তু আইছে লন্ডন থাকি। ওই। ওই ভাই সাহেব, তে আর ও ফাটা ভাইরে দেখিলাই গিয়া, ও আর দেখাত আইছে ও আমার ভাই। আমি তো জানি না আপনার নাম যে ফাটা ভাই। খুব খুশি, খুব খুশি অইছি, খুব খুশি অইছি, খুব খুশি অইছি, আইছে। অভাবও পড়ি গেছে। লন্ডন হিসাব। তার ঋণ, ঋণ। জি, ঠিক আছে। ঠিক আছে নি? আচ্ছা রে চাচা, ঠিক থাকলে যে তে উঠি যাও, মেহেন্দি ভাই, ওখানটা তোমারে অনে লেখিয়া দিলাইমু, আয় রে চাচা। তুই লগে থাকবে, জয়নাল, আয় রে বো। আয়, আইও, আইও। আইও। আইও, ওখানটা অনেও দিলাইমু। থাকি যিতো কইলাম রে বা, থাকি যিতো রে বা। ও, থাকি যাও রে বা, মুন্না। থাকি যাস না কেনে রে বা, ওই দেখো রে বা, ফুড়ি গুতারে কান্দাইয়া লইয়া যা, উঠ রে পুত, উঠ, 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 উঠ। থাকি যিতো কইলাম রে বা, ওই দেখো রে বা, থাকলো না রে বা, রে চাইরখান দিন থাকে না নে ফুড়ি গুতারে লইয়া। তো কথা খান হুনইন না রে বা। ছাড়া না, খালি ইতা করো কিতা লাগি? তুই মাততেও দিলায় না, ইতা কিতা কাণ্ড লাগাইছো? তুই আমার আব্বার লগে তুই বিদায় দিতেও দিলায় না, সালাম খানটাও করতে দিলায় না, তুমিও সালাম করলায় না। তে কিতা লাগাইলা তুমি? সালাম করতাম, আরো সালাম করতাম। তে সালাম করতায় না নি তে? বেটায় সালামর কাম করছইন নি বেটায়, কিতা করছইন কিতা? কিতা করছইন আমার আব্বায়? করলা না কিতা? অসুস্থ, বেমারি বেটা, অনো তানরে অনো দিও হরায়। ও যে করো, আচ্ছা, ও যে তুমি রাগ করো, বিষয়টা বুঝো। বেটায় জাগা যে বেচলা, ঠিক আছে, বেচছইন। আমার মার এক অংশ আছে। ইগনাইনতা তো আমারে দিলা না। আমারে তো মুখখান দি কইতা পারতা, "ভাগনা ও দামান্দ, বুলে বেটা, ও জাগা ওখান বেচিলিরাম রে পুত, আমি একটু বিপদো।" আমি বেটারে দেখাত আইতাম, কোন আশায়, কোন ভরসায় আইতাম? তো কইছইন না, কেমন কিতা অইছে? তো তাইন লাগি বয়সও বড়। তাইন আবার না কইলা হয়, তাইন উপরে আবার রাগ করা লাগে নি, তাইন বয়স্ক বেটা। ইতা আমি বুঝি না, আও, আও। বেটা মরলেও আমি আর বেটার বাড়িত যাইতাম না। তাইন তো আমার বাপ না নি? আল্লাহ, আও, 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 যাই কি? ইতা আমি ঠিক করলাম নি? মানষে কয়, লোভে পাপ আর পাপে মৃত্যু। আসলে তো লোভ করা বেশি ভালা নায়। আমি প্রত্যেক মাসে মাসে ওর বাড়ি আইতাম। হাই আমার নাম পড়িল মাসিক দামান।